আর কয়েকদিন পরেই পালিত হবে পবিত্র ঈদুল ফিতর। এ সময় নতুন পোশাকের পাশাপাশি নতুন টাকাও সংগ্রহ করেন অনেকে। কেননা ঈদের এক অনন্য অনুষঙ্গ সালামি, আর সালামিতে নতুন নোটের যেন জুড়ি নেই। পাশাপাশি বকশিস, ফিতরা বা দান খয়রাতেও অনেকে নতুন নোট বিতরণ করে থাকেন। ঈদ আইলে যে বাচ্চারারে সালামি দেওয়ার লাগি, নিজের ঘরের বাচ্চা ফুলাওয়ান এরারে সালামি দেওয়ার লাগি। যেমন ছোট ছোট বাচ্চাইন আছইন, এরারে সালামি দিবেন না? ঈদ করার সময় যে সালাম দিব এরা, এরারে 10 টেকা, 20 টেকা বান্ডিল নিয়া দিলে এরা একটু খুশি হয়, বুঝছইন? 100, 500 দিলে তো এরা খুশি হয় না, নতুন টেকা পাইলে এরা খুশি হয়। তাই এখনও সিলেটে অনেকেই ঈদ উপলক্ষে নতুন নোট সংগ্রহ করছেন। চাহিদা বাড়ায় সিলেটের বিভিন্ন স্থানে দেখা যাচ্ছে মৌসুমি নতুন নোট বিক্রেতাদের। সময় যত গড়াচ্ছে, নতুন নোটের ব্যবসাও ততই জমে উঠছে। এইটা আজকে মনে করো কালকে বিকছে 2000 টেকা বান্ডিল, 150 টেকা করিয়া, আজকে বিকে 200 টেকা করিয়া, 2200 টেকা বিকে। ও বান্ডিলে 10 টেকা, 20 টেকা এরকম ডিফারেন্স থাকে, 20-25 টেকা ডিফারেন্স থাকে। ঈদকে সামনে রেখে বাংলাদেশ ব্যাংক প্রতি বছরই নতুন নোট বাজারে ছাড়ে। তবে নতুন নোট সংগ্রহের জন্য অনেক সময় ব্যাংকে দীর্ঘ লাইনে দাঁড়িয়ে থাকতে হয়। ফলে ক্রেতারা সুবিধাজনক সময়ে ঝামেলাহীনভাবে নতুন নোট সংগ্রহ করতে চান। মূলত এ শ্রেণীর গ্রাহকরাই অস্থায়ী দোকানগুলোর নতুন নোটের ক্রেতা। টেকা মিলে না, আমরা লাইন ধরি যে লাগে লইতাম বাংলাদেশ ব্যাংক, এবার বাংলাদেশ ব্যাংকে ছাড়ছে না। পাবলিকও কষ্ট করে, আমরাও কষ্ট, আমরা পাবলিকরে মন বুঝাইতাম পারাম না, আমরা চাইলে ফেরত দিলে আপনার। বড় নোট নাই তো, ছোট নোট হইলে আপনার চলে বেশি, ছোট নোট নাই, নাই। সরকারে দিতে পারে। তবে এসব দোকান থেকে নোট ভেদে প্রতি বান্ডিলে তাদের 100 থেকে 200 টাকা বেশি খরচ দিতে হচ্ছে। এ নিয়ে ক্রেতাদের কিছুটা ক্ষোভ প্রকাশ করতে দেখা যায়। পাশাপাশি অভিযোগ আছে বান্ডিলে টাকা কম পাওয়ারও। তো 1000 টেকা নিছে, নেওয়া বন্ধু আমার 300 টেকা নাই, গনিয়া উনি দিয়া দিছে আমারে, এদিকে আর 300 টেকা কম আমার, 700 টেকা উত্তর গেছে এনো। তো উনি হিসাব করিয়া দে, 50 টেকা 20 টেকা, বুঝছইন নি? হিসাব করিয়া দে, তারা কিরকম কিতা করে আল্লায় জানে, যে নি কেন হিসাব ঠিক আছে, উনার সামনে একটু বুঝাইয়া দিব আপনারে, যেন যা টেকা তাই আছে, উনার কাছে যাওয়ার পর থেকে দেখবো আপনার টেকা কম, টেকা মাস্ট কম থাকবো ওইটা, যদি আপনি একটা বান্ডিল নেন, মাস্ট কম পাইবাই কেন? টাকার দোকানের ব্যাপারটি সত্যিই অভিনব। টাকা দিয়ে সেখানে কেনাবেচা হয় টাকা। স্বাভাবিকভাবেই ঈদের আনন্দ সবচেয়ে বেশি স্পর্শ করে শিশুদের। নতুন পোশাকের সঙ্গে সালামি হিসেবে পাওয়া চকচকে টাকার নতুন নোট যেন ঈদের আনন্দ বাড়িয়ে দেয় বহুগুণ। নিবেন্দু তালুকদার, সিলেট ভিউ।